นี้เฮาจะมาเยียะคั่วแคนะเจ้า จิ๊นหมูเจ้า ส่วนผสมนะเจ้า มีผักแคนะเจ้า มีหมากแฝบ มีผักเผ็ดเจ้า มีผักแขบเจ้า แล้วก็ตูนนะเจ้า จิ๊นหมู จะไคร้ พริก หอมขาวเจ้า มาเริ่มกั๋นเลยเนาะเจ้า ต๋ำพริกก่อนเนาะเจ้า ใส่เกลือเจ้า ใส่พริก หอมแดง หอมขาวเจ้า ลงไปเลยเนาะเจ้า กะปิตวยเนาะเจ้า ต๋ำหื้อละเอียดเลยเนาะเจ้า นี่เป๋นผักแคตี้เฮาเก็บจากบ้านเนาะเจ้า บ่ได้ซื้อมาเนาะเจ้า เก็บต๋ามบ้านเลยเจ้า ปลูกเองเก็บเองเจ้า กิ๋นเองเจ้า ปลอดภัยเจ้า ต๋ำหื้อละเอียดเลยเนาะเจ้า ประมาณนี้ก็ได้แล้วเจ้า เสร็จแล้วก็มาซอยจิ๊นเจ้า เอาจิ๊นหมูมาซอยเนาะเจ้า เป๋นหมูฟรีซแข็งเนาะเจ้า ซื้อไว้ในตู้เย็นเนาะเจ้า มันก็อาจจะแข็งหน้อยเนาะเจ้า ผ่อเหมือนน้อยแต่นักอยู่เนาะเจ้า ซอยหื้อหมดเลยเนาะเจ้า วันนี้คั่วแคเฮาจะใส่ข้าวคั่วตวยเนาะเจ้า แคแบบเมืองๆ เจ้า เสร็จแล้วก็เอาผักมาล้างน้ำหื้อสะอาดเลยเนาะเจ้า สักสองสามน้ำก็ได้เจ้า ประมาณนี้ก็ได้แล้วเนาะเจ้า แล้วก็ตั้งกระทะเลยเจ้า ใส่น้ำมันลงไปเนาะเจ้า รอน้ำมันฮ้อนเนาะเจ้า น้ำมันฮ้อนแล้วใส่พริกแกงลงไปเลยเจ้า คั่วพริกแกงหื้อหอมๆ เนาะเจ้า แล้วก็ใส่จิ๊นหมูลงไปเจ้า ผัดหื้อเข้ากั๋นเนาะเจ้า ผัดไปเรื่อยๆ เนาะเจ้า เติมน้ำไปเหียหน้อยเนาะเจ้า จากนั้นก็ใส่ผักลงไปเลยเจ้า ผักแคของเฮาลงไปเลยเจ้า ผัดหื้อเข้ากั๋นเลยเนาะเจ้า ผัดไปเรื่อยๆ จ๋นจะสุกเนาะเจ้า ใส่น้ำไปเหียหน้อยเจ้า เริ่มจะได้ตี้แล้วเนาะเจ้า ปรุงรสด้วยชูรสเจ้า คนอร์เจ้า หรือรสดีเจ้า ซอสหอยเจ้า จากนั้นก็รอหื้อสุกเนาะเจ้า ผักเริ่มเปื่อยแล้วเนาะเจ้า เฮาก็จะใส่ข้าวคั่วเนาะเจ้า โรยลงไปเนาะเจ้า ค่อยๆ โรยลงไปเจ้า แล้วก็คนหื้อเข้ากั๋นเนาะเจ้า รอข้าวคั่วสุกเนาะเจ้า สุกแล้วเนาะเจ้า เฮาก็จะตักใส่ถ้วยเลยนะเจ้า กิ๋นกับข้าวนึ่งเจ้า ฮ้อนๆ ลำนะเจ้า คั่วแบบแห้งๆ หน่อยนะเจ้า บ่ค่อยมีน้ำนะเจ้า เสร็จแล้วเจ้า แก๋งแคข้าวคั่วของเฮาเจ้า ฝากกดไลก์ กดแชร์ กดติดตามตวยเนาะเจ้า ขอบคุณเจ้า